27편 14절이 되겠습니다. 詩編27編の14節になります。 너는 여호와를 바랄지어다 강하고 담대하며 여호와를 바랄지어다. 待ち望め主を大しくあれ心強くせよ待ち望め主を 아멘. 아멘. 오늘 이 말씀을 한국어로 보면은 바라다가 아니라 wait 기다릴지어다라고 기록되어 있습니다. この日本語ではちゃんと待ち望め待てと書いてあるんですね。 여호와를 기다리는 믿음의 싸움에 대해서 오늘 같이 좀 생각해 보기를 바래요. 今日は主を待ち望む信仰の戦いについて共に恵みを分かち合いたいと思います。 우리 믿음 생활은 기다림이 없다라는 것은 더 이상 믿음 생활이 될 수가 없어요. 私たちの信仰生活において待つことができないというのはこれ以上信仰生活を続けることができないという意味にもなります。 우리의 매일매일의 어려운 삶 속에서 하나님이 오실 것을 기다리는 그 믿음의 싸움. 私たちが毎日この状況いろんな状況の中で神様が望まれる来られるということを待つというこの待つということです。 아멘. アメン。 그리고 장차 오실 재림의 주님을 기다려야 하는 믿음의 싸움. そしてこれから来られる再臨の主を待つこの信仰の戦いも待つということが言えます。 우리가 믿음에 대해서는 이렇다 저렇다 얘기를 하지만 기다림에 대해서 얘기하는 것은 거의 듣지 못한 것 같아요. 私たちが信仰についてはこうですああですというふうに言うんですけども待つことについてはそれほど多くは語りません。 그리고 기다림이 단순히 버스가 오는 것을 수동적으로 기다리는 것을 말하는 것이 아니에요. 여기서는. そしてここで言っている待ち望めというのはバス停でバスが来るのを待ってるようなそういう待つではないんですね。 단순히 수동적으로 기다리면 강하고 담대할 필요가 없어요. ただそこでじっと待つんだったら心を強くして大しくあれというその必要はありません。 그 기다림 속에는 큰 싸움이 있다라는 것을 여러분은 꼭 기억하시길 바랍니다. その待ち望むということの中には大きな戦いがあるということを皆さん必ず心に留めてください。 아멘. アメン。 예수님은 우리에게 믿음 생활은 이런 것이다라고 꼬집어서 말씀해 주십니다. イエス様は信仰生活はこういうものだよということをですねつまんで私たちに示してくださっています。 누가복음 12장 35절 36절인데요. ルカの12章の35、36 허리에 띠를 띠고 등불을 켜고 서 있으라. 腰に帯を締め明かりを灯していなさい。 너희는 마치 그 주인이 혼인집에서 돌아와 문을 두드리면 곧 열어주려고 기다리는 사람과 같이 되라라고 했습니다. 主人が婚礼から帰ってきて戸を叩いたらすぐに戸を開けようとその帰りを待ち受けている人たちのようでありなさい。 아멘. アメン。 믿음 생활의 본질은 마치 주인이 오시는 것을 기다리고 그 문을 열어주는 사람과 같아요. 信仰生活の本質はその帰ってくる主人を待っていてその帰ってきたら扉を叩いたら開けるということと同じだと言えます。 아멘. 그래서 내가 깨어 있다라는 것은 기다리고 내 믿음의 싸움을 싸우고 있다라는 것을 의미해요. 그것이 깨어 있는 것입니다. ですから目を覚ましているということは今目を開けてその信仰の戦いを待ちながらそして戦っている状況これが信仰の戦いであります。 아멘. アメン。 제가 오늘 이 기다림에 대해서 영감을 얻게 되는 것은 여러분도 같이 공유하셨기 때문에 다 같은 마음일 겁니다. この待つということでですね霊感を受けるためにどういう話がいいかなということを思った時ですね皆さんもその場所にいたからみんな共通した思いがあったから話します。 지난주의 집회에는 오랜 기다림이 있었죠. 先週の集会では長い時間待つということがありましたね。 여기도 다 같이 공유하신 생각일 거예요. 皆さんここでここが話ではなくても共有しているような感じだと思います。 여기서 가장 많이 마음을 절절히 기다린 사람이 누구일까요? 皆さんいたけれどもこの場所で最もですね本当に汗水流しながら心切実に待っていたのは誰でしょうか。 목사님과 저와 자꾸 눈치를 보면서 언제쯤 올라나오는지 牧師先生と私ですね何度も目が合いながらどうしようかと思って 목 아파. 喉が痛い 시간이 다 됐는데 언제쯤 오려나? 時間がこんなに過ぎてるのにいつ来るのか 언제쯤 등장하려나? いつ頃登場するのか。 근데 제가 여기서 중요한 포인트가 이건데 でもここでですね重要なポイントがありま 그 す。 기다림 속에서 제가 눈을 떴을 때 두 で私がその待ってる間に祈りながらまた目を開けたんですね。 부류의 사람이 보여요. そしたら2つのグループの人が見えました。 한 사람은 그 기다림 속에 더 집중하여서 주님이 주실 은혜
감동을 더 기대하는 사람이 있고 믿음의 싸움으로 나아가는 사람이 있고 一つのグループの人はその主が与えるその、待っているという間の中でですね、主が与えてくださる恵みとそして感激のためにさらにそれを慕い求めて信仰の戦いをして前進しようとしている人もいれば、 어떤 이들은 얼굴이 굳어 있고 아주 부정적인 사고로 그 자리에 가만히 앉아 있는 사람 또한 있었다라는 거예요. またある部類の人たちは顔がですね本当に堅くなになってしまって、そこでそのまま座っている、嫌な表情になって座っている。 우리의 삶 속에서 허락되어진 모든 상황, 모든 이벤트들은 우연이 없습니다, 여러분. 私たちの人生で起きるすべての、事件も事故もそしてすべてのイベントも偶然というものはありません。 필연적인 하나님의 계획이자 뜻이 있어요. それには私たちにとって必然的な神様のご計画、そして御心がその中には必ずあります。 그러니까 하나는 모든 것을 계획적으로 의도하신 것입니다. ですから神様 우연히 は 없어요. 全てをこの偶然というのがないので必然的に計画をされる神様であります。 그리고 저에게는 이 집회들이 특별한 나의 믿음을 테스트하시는 것으로 저는 되게 받아들여요. で私はこの集会ごとにですね感じることは、集会があるたびにこの信仰が試される、信仰のテストがあるということをとても強く感じています。 그리고 그 집회를 통하여서 여러 작은 사건, 사고, 내가 예상하지 않았던 일들이 터져나게 됨을 통해서 そしてその集会を通して自分が予想していなかった、予期していなかった出来事が勃発することによって、 하나님께서는 여러분 안에 상황과 사람들이 아니라 神様はその状況、またそのスピーカーとかそういう人とか状況ではなく、 내 안에서 일어나는 반응을 나에게 지금 보여주고 계시는 계획이다라는 것을 여러분은 꼭 아셔야 됩니다. 私の中で起こっている反応を主が今私に見せてくださっているということを必ず覚えてください。 여러분의 하나님의 눈동자로 보고 싶으시잖아요. 그럼 무엇을 해야 되느냐? 여러분의 반응을 보셔야 돼요. 皆さんが神様の瞳で見られたいと思うならば何をすればいいか、皆さんは自分の反応を見なくてはなりません。 그게 여러분의 참 모습이기 때문입니다. それが皆さんの本当の姿であるからです。 잘 반응하는 이들에게는 상급을 주시고 その正しく反応する者には報いを与えられます。 그렇지 못한 이들에게는 그것을 들춰내시고 회개로 인도하십니다. そしてそうできない人に対してはこれを明るみに出して悔い改めへと導いてくださいます。 이것이 전체적으로 뭘 의미하느냐? 사랑의 양육이에요. これが全体的に何を意味しているか、愛の養育なんです。 아멘. 아멘. 여러분은 어떻게 반응하셨습니까? 皆さんはどのように反応しましたか？ 제가 데이비드 워 선지자님 때 정말 저한테는 하이라이트였는데 私の中でのハイライトはデイビッド・オー預言者が来た時だったんです。 우리 듣도 보도 못한 케냐식 환영 인사 아시죠? 皆さん見たことも聞いたこともない斬新なケニアの挨拶ありましたよね。 아, 예상치 못했어. 予想していなかったんです。 아, 당황스러워. ちょっとどうしようって、 아주 신선했습니다. とても新鮮でした。 또 전 개인적으로 이 생전 처음 다뤄보는 그 김불 카메라라고 하는데 이렇게 안 움직이게 이렇게 이렇게 녹화하는 거. でジンバルカメラというものがあって、その動かないように録画するもので、私はもうそれを初めて握ったんですね。 근데 저한테 딱 그냥 던지는 거예요. 맡기는 거예요. 네가 해라. 私に何の説明もなくスタッフの方がただそれを渡してやりなさいって言ってきたんです。 일단 저는 순종해야 되니까 예 하겠습니다라고 と 했는데 りあえず従順しておかないといけないからはいやります。 근데 방법을 모르니까 막 혼자 막 땀 뻘뻘 흘리고 막 고생하고 있었죠. でもやり方説明何もなかったのでもう一人で汗を流しながらずっと苦労していたんですね。 근데 정말 제가 못하긴 했어요. 왜냐면 할 줄 모르니까 다룰 で 줄 も本 모르니까. 当にうまくできなかったんです。なぜかというとやり方を知らなかったから。 근데 그때 스태프한테 진짜 많이 혼났어요. でもその時そのスタッフの方にひどく叱られました。 거의 뭐 초등학생 어린애를 혼내듯이 혼을 내더라고요. 小学生の幼い子を叱るようにすごい叱られたんです。 속에 내 마음이 어떤 생각이 들까요? 私の心の中ではどういう反応があるでしょうか。 분명 사람은 반응이 나와요. 없는 척하지 마세요. ないふりをしないでください。皆さんの中にも反応っていうのは出てくるようになります。 우리 각 사람 안에는 반응이 올라와요. 私たち 사람이니까 みんな 로봇가 아니니까. ロボットではなくて人間なので反応というのはすぐに出てくるんです。 그 예기치 않은 상황, 예기치 않은 상태가 왔을 때에 우리는 어떻게 반응하는가?
予想していない事態、そして予期せぬ事態が来た時、私たちはどういう反応を示すのか、 믿음으로 반응하는가 불신으로 반응하는가 쫙 갈라져요. 信仰で反応するのか不信仰で反応するのか、これは分かれていきます。 여러분 죄송한 말씀이지만 집회 때 쫙 갈라지더라고요. 皆さん申し訳ない話ですけども、先週のその集会でも分かれていました。 건강한 믿음 생활을 하시려면 여러분 절대 외부나 사람을 보면 안 돼요. 그러면 그 믿음이 쭉 떨어져요. 떨어질 수밖에 없어. 健康な信仰生活をするためには、皆さん決して人とかその外部とかを見ないでください。もしそこを見てしまったら信仰がガクンと落ちてしまいます。 왜냐면 보는 것만으로 판단하면 불신앙밖에 안 생겨요. なぜかというと、目に見えることを見ていると、それを見て判断していると不信仰しか湧き上がりません。 어디에 우리가 집중해야 되느냐? 내 자신에게 집중해야 된다는 거예요. そういう時はどこに集中すべきか、私たち自身に集中すべきなんです。 이런 반응이 올라와도 아 그래도 그러면 안 되지. 믿음을 선택해야지. 말씀을 따라야지. 하나님을 따라야지. こういう反応が出てくるときに、あ、でもそうしちゃダメだ、御言葉を選択しないと、神様を見上げないと、そういうものを選択しないとというふうにするんです。 여러분이 믿음의 싸움을 어디서 큰 데서 하는 게 아니에요. 자꾸 뭐 어떤 전쟁터로 나아간다라고 뭐 어떤 영적인 전쟁한다고 생각하지 마시고 여러분 안에 그 전쟁이 일어나고 있어요. 지금도. 皆さんが信仰の戦いというと、なぜかどこかに行って大きな戦争をするかのように構えるんですけども、そうではなくて、皆さんの中にも今その信仰の戦いというのは今も起きています。 거기에서부터 하나님은 우리를 보시고 승리하는 사람이 있고 실패하는 사람이 있다라는 거예요. そこから主は私たちを見られて、そこで勝利する人もいれば失敗する人もいるわけであります。 우리 나가다니 상 이렇게 들어오시는데 제가 기도 제목을 다 들었거든요. 私が長谷さんが入ってきた時に祈りの課題を聞いたんです。 저번에도 정말 놀라웠는데 그 믿음의 선택. 나는 그래도 하나님을 믿고 따르라는 그 선택들이 있었는데 その信仰の選択、それでも私は神様を信じて従いますという選択が以前もありましたけれ 저 ども、 이름을 말씀드려서 죄송하지만 名前を今言ってしまいました。 제가 위로의 한마디를 드려야지라고 딱 앞에서 기다리고 있는데 で、私がですね、 기도하겠다고 祈りますねっていうことでそこで待っていたんです。 얼굴이 너무 화나신 거예요. でも顔がとても明るかったんですね。 진짜 아무 일도 없다는 듯이 아무 일도 없으실 것이라든 그 마음으로 오시는 거예요. 本当に何事もない、何にも心配することがないという顔で私の方に来たんです。 웃을 수가 없는 상황인데 웃기로 믿음으로 선택하는 거예요, 여러분. 笑えない状況でも皆さん笑うということを信仰で選択したんですね。 믿음의 싸움은 여러분 안에서 일어나고 있어요. 다른 데가 아니에요. 信仰の戦いは他の場所ではなく、皆さんの内側で起きています。 여러분 혹시 나는 이런 사람이라고 나는 생각했는데 아니었던 경우 혹시 발견하신 적 있으세요? 皆さんが生きてきて、私はこういう人だと思っていたけど実は違ったって発見した出来事とかありますか？ 저는 너무 큰 충격을 받은 적이 있어요. 나는 이런 사람이야라고 생각했는데. 私はですね、すごい衝撃を受けたことがあったんです。私はこういう人だと思っていたことに対して。 제가 한국에서 초등학교 3학년까지 다녔는데 피 검사를 하잖아요, 보통 그죠? で、私が小学校3年生まで韓国にいたんですね。で、その時に血液検査っていうのがあります。 저는 분명 혈액형이 O형이야. 너는 O형이야라고 판단을 받았어요. で、私はその時に血液検査をして、あなたは O 型ですという判決を受けました。 우리 아버지는 O형, 우리 어머니는 A형. 그리고 우리 형은 A형, 저는 O형. 私の父が O 型、そして母が A 型、また兄が A 型、私は O 型。 친구들한테 물어봐도 혈액형 뭐일 것 같아? 물어보면 너는 O형이야. で、親しい友人にもですね、血液型なんだと思うって聞いても、あなたは O 型でしょう。 야, A형들은 꼼꼼하고 너는 O형이야. A 型はちょっと細かい部分があって、あなたは O 型だよ。 덤벙덤벙 너는 O형이야. 絶対 O 型だよって。 근데 여기서부터 막장 드라마가 시작이 돼요. でもここからドラマの始まりです。 저는 O형이고 우리 와이프는 B형이잖아요. で、私は O 型だとして O 型で、妻は B 型なんですね。 자녀가 만약 태어나게 되면 O형 아니면 B형밖에 태어날 수가 없어요. で、この2人から子供が生まれるならば O 型か B 型しか生まれません。 우리 첫 아이 시아가 태어났습니다. で、初めての娘シアが生まれました。 A형이네. A 型。 일본식으로 말하자면本当にってなりました。
아 선생님 무슨 착오가 있겠죠. 말이 안 되잖아요 이건. 先生何かの間違いですよこれはありえないことですと O형, B형인데 어떻게 A형이 나와요? O 型 B 型からどうやって A 型が生まれるんですか 근데 그 의사가 그 불길에 기름을 던져 넣는 아주 진리의 한마디를 해요. でもそのお医者さんが、不吉な予感を漂わせる一言をですね言うんです 개인 사정을 잘 모르겠고요. 個人的な状況は分かりません 이 아이는 A형이에요. 과학은 거짓말을 하지 못해요. とにかくこの子は A 型です 환상을 할 노릇이죠. もう本当にひっくり返るような出来事です 네, 여러분 너무 지나친 상상 금물입니다. 皆さんあまりにも言ってしまう想像は禁止しますね 발견하게 된 것은 제가 で A형이었어요. も分かったことは私が A 型だったんです 전 제가 O형인 줄 알고 또 주위 사람도 저를 O형으로 봤다라는 거예요. で私はこれまでの人生私が O 型だと思っていたし周りの人も私を O 型だと見ていました 그러나 중요한 것은 내가 알았던 나도 주위의 사람들이 나에게 너는 이거야라고 말을 해도 でも重要なのは私が知っていた私もそして周りの人があなたは絶対これだよと言っていたことも 그게 진짜 내가 아니었다라는 거예요. それが本当の私ではなかったという事実です 혈액 검사 한번 꼭 받아보세요. 皆さんもぜひ血液検査を受けてみてくださ 이제 좀 영적인 측면으로 바라볼게요. いで霊的な方向から見てみたいと思います 여러분들이 스스로 평가는 나 자신이 있을 거예요. 皆さんも自らの評価をする自分がいると思うんですね 나는 O형이야. 난 절대 O형이야. 私は絶対 O 型だ私は O 型だ 난 절대 크리스찬이야. 난 절대 믿음의 사람이야. 私は本当のもう絶対にクリスチャンだ私は信仰の人だ 근데 중요한 포인트는 여기인데 하나님의 시선에서 보여주는 여러분의 모습이 でも重要なポイントはここなんですね神様の視点から見える皆さんの姿が 하나님이 여러분을 혈액 검사했을 때 여러분의 안에 있는 것이 무엇이냐? 神様が皆さんの血液検査をされた時に皆さんの内側にあるものは何なのか O형이 아닐 수 있다라는 거예요. O 型ではないかもしれないということです 이것을 여러분 두렵고 떨림으로 기억하고 계셔야 돼요. これを皆さん恐れおののいて心に留めなくてはなりません 나는 이것을 했으니까 나는 믿음의 사람이야라고 스스로 판단하지 마세요. 私はこれもやってあれもやってこうやって生きてきたから私は信仰の人だということを自ら判断しないでください 내 안에 있는 이 작은 반응들도 절제하지 못하면 믿음의 사람이 아니에요. 私の内側から湧き上がってくるこの小さな反応も自制することができないとすれば私は信仰の人ではないということです 하나님은 우리를 다 알고 계십니다. 그래서 무서운 겁니다. 神様は私たちを全て知っておられますだから恐ろしいんです 시편 139편 1절에서 4절까지인데 詩編の139編の1節から4節 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다. 主よあなたは私を探り私を知っておられます 주께서 내가 앉고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 あなたこそは私の座るのも立つのも知っておられ私の思いを遠くから読み取られます 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 あなたは私の歩みと私の不須の見守り私の道をことごとく知っておられます 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 라고 했습니다. 言葉が私の下に上る前になんと主よあなたはそれをことごとく知っておられます 아멘. アメン 하나님은 우리의 모든 것을 다 알고 계신다는 거예요. 神様は私たちのすべてを知っておられるということです 이런 상황들을 통하여서 하나님이 나를 알아보시려고 하는 게 아니에요. 여러분 이것을 아세요. こういう状況を通して神様が私たちを知るために探っているのではないんです 원래 의미는 하나님은 알고 계시지만 내가 내 자신을 모른다라는 거예요. 本当の意味は神様は私たちを知っておられるけれども私たち自身が自分のことを知らないということなんです 이런 혈액 검사를 통해서 네가 어떤 사람인가 너가 알아야 돼라는 것입니다. こういう血液検査を通してあなたが本当は誰なのかあなたが知らなくてはならないよという意味なんです 우리는 많이 믿음의 사람 나는 이러니까 믿음의 사람이고 난 저러니까 믿음의 사람이라고 스스로 평가할 때가 많잖아요. 私たちは私はこういうことをしたから信仰の人ああいうことをしたから信仰の人というふうに自らを評価することがあります 근데 이런 예상치 않은 일들이 하나 터질 때 나의 안에서 나오는 반응들이 그게 진짜 나예요. でもそういう予想していなかった出来事があるときに私の内側から出てくる反応これが
実は本当の私の姿なんです。 우리가 어떤 거를 기대하다가 어떤 기도응답을 기다리다가 좀 해봤는데 안 됐으니까 포기해버리는 경우가 얼마나 많아요. 私たちが何かを望みを置いて祈りの課題に付け加えてそれを求めて祈ってみたけれども与えられなかったから諦めてしまうということが何度あるでしょうか。 올라가는 것은 서서히 올라가면서 떨어지는 것은 막 10배로 빨리 떨어져. このゆっくり上がっていきながらも落ちるのは一瞬で落ちてしまうんです。 하나님은 그 모습을 보신다라는 거예요, 여러분. 神様はこの姿を見ておられるんです。 다시 말씀드리지만 이 하나님을 기다린다라는 것은 수동적으로 버스를 기다리는 그런 기다림이 아니에요. もう一度話しますけれども、神様を待ち望むというのはバス停でじっとバスを待つような姿勢ではありません。 하나님을 기다린다라는 것은 마치 전쟁터에 적군이 막 쌓여 있어 지금. 神様を待ち望むというのはこの戦場でもう敵がいっぱいいて 아주 막 위험한 위협적인 상황이고 とても緊迫したそして危険な状況 근데 그 자리를 믿음으로 지켜서 でもその自分のいる場所を信仰で守って 나의 아군 대신 주님이 등장하실 때까지 모든 상황을 압도시키실 때까지 기다리는 것이 기다림이에요. 私の味方である主が登場して全ての敵を圧倒されるそこを待つこの登場を待つのが私たちの信仰の戦いになります。 그러니까 그 상황이 얼마나 두렵고 무서워요. 그러나 그 자리를 지키고 있는 것이에요. 싸움이 있다라는 것입니다. だからその待ってる状況はとっても怖いんですね。恐ろしいんです。しかしこれを死守してこの信仰を守っていくこの待ち望んでいくということがこういうことであります。 저는 지난주에 그 상황을 통해서 사울 왕에게도 하나님께서는 테스트를 하셨구나. 다윗에게도 테스트를 하셨구나라는 것을 너무 명확하게 알게 됐어요. 私はサウル王にも主がテストされたそしてダビデにもテストされたんだなということを明確に悟りました。 길갈에 있는 사울 왕도 마찬가지예요. 지금 블레셋과 지금 아주 모래와 같은 적들이 다가오고 있습니다. ギルガルにいたサウル王も同じだったんですね。ペリシテ人が今本当に砂のように私たちに押し迫ってきてい 막 ます。 압도적으로 오고 있어요. 本当に力強い群衆が今押し迫っている状態。 사무엘상 13장 5절 말씀입니다. 第一サムエルの13章の5節 블레셋 사람이 이스라엘과 싸우려 하여 모였는데 병거가 3만이요 마병이 6천이요 백성은 해변에 모래같이 많더라. 途中まで読みます。ペリシテ人もイスラエル人と戦うために集まった。戦車3万、騎兵6000、それに海辺の砂のように多い民であった。 자, 그것을 본 이스라엘 군들은 두려워서 숨거나 다 도망갑니다. 탈영을 해요. これを見たイスラエルの民はみんな恐れて逃げてしまったり隠れたりそういうふうにしたんです。 6절 7절 6、7 이스라엘 사람들이 위급함을 보고 절박하여 굴과 수풀과 바위 틈과 은밀한 곳과 웅덩이에 숨으며 イスラエルの人々は民がひどく圧迫されて自分たちが危険なのを見た。そこで洞穴や奥まったところ、岩間、地下室、水ための中に隠れた。 어떤 히브리 사람들은 요단을 건너 갓과 길르앗 땅으로 가되 도망갔다라는 것입니다. 사울은 아직 길갈에 있고 그를 쫓는 모든 백성은 떨더라. またあるヘブル人はヨルダン川を渡ってガドとギルアデの地へ行った。サウルはなおギルガルにとどまり、民は皆震えながら彼に従っていた。 이 사울의 유일한 소망은 사무엘이 와서 제사를 드리는 거예요. サウルの唯一の望みはサムエルが早く来てこの礼拝をすることです。 자, 그런데 여길 집중해 주세요. ここで皆さん、ここに集中してください。 예상치 않던 일이 하나님의 계획 속에서 벌어집니다. この予想していなかった出来事が神様の計画の中で起きてしまいます。 8절입니다. 8節 사울이 사무엘의 정한 기한대로 이레를 기다리되 사무엘이 길갈로 오지 아니하매 백성이 사울에게서 흩어지는지라. サウルはサムエルが定めた日によって7日間待ったがサムエルはギルガルに来なかった。それで民は彼から離れて去っていこうとした。 분명 만남의 시간을 정해놨는데 아직 사무엘이 도착을 안 했다라는 것입니다. この約束の時間があったのにまだサムエルは到着していない。 여러분 이 상황 속에서 사울이 사무엘을 기다리는 것이 쉬운 일이었겠습니까? 여러분 잘 생각해 보세요. 여러분이 지금 사울이라고 생각하시고 皆さんが今サウルの立場だと思ってこの状況の中でサムエルを待つということは簡単な状況でしたか？ 그 믿음의 싸움을 싸움으로 기다리는 일이 쉽겠냐라는 것입니다. 막 적들이 오고 있는데 この信仰の戦いを待って戦うということは簡単だったのかということなんです。目の前には敵が今迫ってきています。 남의 이야기로 생각하니까 쉬운 것이지 여러분
여러분의 삶에서도 똑같이 행동했을 거예요. これを他人事のように思えば簡単なんですけども、皆さんの状況で考えると同じことをしたかもしれません。 사울 안의 전쟁은 그 물리적인 전쟁이 이기 전에 내 마음속에서부터 전쟁이 일어나고 있었어요. サウルの中の戦争はこの今目の前に迫っている戦争よりも自分の中ですでに戦いがあったんです。 그리고 진 것입니다. 사울은 しかもこれに負けたんです。 뒷걸음질 친 겁니다. 退いてしまったんですね。 얼마나 많은 크리스천들이 사울과 같은 선택을 하면서 자기의 불신을 막 합리화시켜요. あまりにも多くのクリスチャンがサウルのような不信仰で退いてしまったのに自分の不信仰を合理化するんです。 그리고 사울과 같이 똑같은 말을 해요. サウルと同じようなセリフを言います。 전 주님이 기적을 이루어 주실 것을 믿어도 봤어요. 私は主が奇跡を起こしてくださるということを信じてみました。 가족이 구원되도록 기도도 해봤어요. 家族が救われるように祈ってもみました。 한때 해봤는데 아무 일도 안 일어났잖아요. やってみたけれども何も起こらなかったじゃないですか。 응답이 늦은 것은 하나님 아닙니까? 자기의 불신을 합리화시켜요. 答えが遅くなったのは神様のせいじゃないですかと言って自分の不信仰を合理化させてしまいま 난 す。 기다려봤는데 응답하지 않으신 것은 하나님이시잖아요. 私はやってみたけれどもやってくれなかったのは神様じゃないですかと。 그래서 난 어쩔 수 없었어요. 라고 흘리죠. だから結局私は仕方なかったんですって言うんです。 사울의 변명을 들어보세요. サウルのこの言い訳を見てみましょう。 11절 12절. 11、12節。 사울이 가로되 왕이 행한 것이 무엇이뇨? 사울이 가로되 백성은 나에게서 흩어지고 당신은 정한 날에 오지 아니하고 블레셋 사람은 믹막스에서 모였음을 내가 보았으므로. サムエルは言った。あなたは何ということをしたのか。サウルは答えた。民が私から離れ去っていこうとし、またあなたも定められた日にお見えにならず、ペリシテ人がミクマスに集まったのを見たからです。 이에 내가 이르기를 블레셋 사람은 나를 치러 길갈로 내려오겠거늘 내가 여호와께 은혜를 간구치 못하였다 하고 부득이하여 번제를 드렸나이다. 今にもペリシテ人がギルガルの私のところに下ってこようとしているのに、私はまだ主に懇願していないと考え、思い切って全焼の生贄を捧げたのです。 당신이 정한 날에 오지 않았으니까 나는 이럴 수밖에 없었어요. 라고 자신의 불신을 합리화시키는 겁니다. あなたが定められた日に来なかったから私はこうするしかなかったんですと自分の不信仰を合理化してしまうんですね。 하나님의 눈으로 여러분 자신 또 사울의 지금 상황을 보길 바래요. 神様の視点から皆さん自身とそしてサウロの状況を見てみましょう。 하나님은 블레셋을 물리치는 것은 일도 아니에요. 神様がペリシテ人を追い払うのは問題でもありませんでした。 이스라엘 백성 군사 하나도 없이 이스라엘 블레셋 군사들 다 물리칠 수 있어요. イスラエルの兵士また民一人もいなくてもこのペリシテの兵士たちを退けることはできたんです。 여러분의 기도 제목, 소원, 가족 구원 이런 일들 또한 하나님에게는 어려운 일이 아니에요. 皆さんの祈りの課題、そして望み、また家族の救い、こういうのも神様にとっては何一つ難しくありません。 집중해야 될 부분이 이거예요. でも集中する部分がここなんですね。 여러분이 하나님께 원하시는 것이 있잖아요. 그죠? 皆さんが神様に求めているものがあります。 마찬가지로 하나님도 여러분에게 원하시는 것이 있어요. でも同じように神様も皆さんに求めておられるものがあります。 믿음으로 끝까지 기다릴 줄 아는 사람이 되길 하나님은 원하세요. 信仰で最後まで待ち望むことができる人になることを主は皆さんに求めておられます。 그 사람이 되었을 때 모든 것을 얻을 수 있어요. そういう人になった時に本当に全てを得ることができるようになります。 기다림을 알지 못하는 사람은 아무것도 얻을 수가 없어요. 그래서 우리를 테스트하시는 거예요. しかしこの待つことができない人は何も得ることができないんですね。だから私たちはこのように試されるわけです。 여러분을 향한 하나님의 계획들은 여러분의 상상을 초월하는 일들이에요. 皆さんのための神様 작은 の 기도 제목들이 아니에요. 皆さんのための神様のご計画は皆さんの想像を超えるものです。小さい計画ではありません。 작은 기도 제목 몇 명의 가족권 이게 아니라 더 큰 것들이다라는 것입니다. 小さな祈りの課題、そして数人の家族の救い、こういうものではなくてさらに大きな計画を持っておられます。 근데 하나님의 오심을 기다릴 줄 모르는 사람은 아무것도 얻을 수가 없어요. 그게 문제인 거예요. しかし神様が来られるのを待ち望むことができない人は何も得ることができないんですね。これが問題なんです。 내가 하나님께 뭘 원하는가를 생각하지 마시고 하나님이 나에게 지금 무엇을 원하시는가를 생각할 줄 알아야 돼요. 私が神様に何をしてほしいのかを考えるんじゃなくて、神様が今私に何を求めておられるのかに集中してください。
그래야지 여러분은 모든 것을 얻을 수가 있게 돼요. 내 그릇이 준비되어야지. そうした時に皆さんは全てを得るようになります。その時は私たちの器が用意してある状態になっているからです。 아멘. アメン。 왜 다윗을 통해서 하나님은 모든 일을 이루실 수 있으셨을까요? なぜ神様はダビデを通して完全に御心を行うことができたのでしょうか。 사도행전 13장 21절 22절 보시면 使徒の13章の21節から 그 후에 그들이 왕을 구하거늘 하나님이 베냐민 지파 사람 기스의 아들 사울을 40년간 주셨다가 それから彼らが王を欲しがったので神はベニヤミン族の人キスの子サウロを40年間お与えになりました。 패하시고 다윗을 왕으로 세우시고 증언하여 이르시되 내가 이새의 아들 다윗을 만나니 내 마음에 맞는 사람이라 내 뜻을 다 이루리라 하시더니 それから彼を退けてダビデを立てて王とされましたが、このダビデについて証ししてこう言われました。私はエッサイの子ダビデを見出した。彼は私の心にかなったもので、私の心を余すところなく実行する。 아멘. アメン。 내 뜻을 다 이룰 수 있는 기다릴 줄 아는 다윗이었다라는 것입니다. 私の心を余すところなく実行する。待ち望むことができるダビデだったからです。 아멘. アメン。 기다릴 줄 아는 그 믿음이 반드시 우리에게는 필요해요. 그래야 약속을 얻을 수가 있습니다. 待ち望むことができる信仰が私たちには必ず必要なんです。そうした時に私たちは約束を得ることができるようになります。 아멘. 하나님은 사울만이 아니라 다윗도 테스트하셨어요. 神様はサウロだけではなくてダビデをもテストされました。 하나님은 반드시 각 사람을 다 테스트하세요. 이게 없어요. 그 뭐라 할까? 그 이가이가 없어요. この神様は必ず皆さん一人一人を試されます。これは例外というのはありません。 예수님도 테스트하셨어요. 하나님은. 神様はイエス様も試されたんです。 믿음으로 어떻게 반응하는가를 테스트하시는 거예요. 우리 그릇을 보시는 거예요. 信仰でどういう反応をするのか、この私たちの器を見られるために私たちを試されます。 다윗도 얼마든지 자기를 죽이려고 하는 사울을 얼마나 이 뭐라 할까요? 명분이 있잖아요. 내가 죽일 수 있는 명분이 있잖아요. 많잖아요. ダビデもいくらでも自分を殺そうとしてくるサウロをですね、倒す、言い訳というか、その当たり前にその理由を述べることができたはずです。 하나님의 제사장 85명을 죽였고요. 神様の祭司長85人を殺した。 그 성읍의 주민들을 잔인하게 학살했습니다. そしてそのところにいた住民たちを残酷に殺しました。 자기를 죽이려 하고요. 自分のことも殺そうとして。 하나님은 이미 사울을 그 자리에서 패하셨어요. 神様はすでにサウルをその王位から退けたんです。 내가 이제 왕의 자리를 얻게 되는 기름 부음 받은 자가 되었어요. 私がこれから後に王になる、そして油注がれたものになったんです。 얼마든지 명분이 있었어요. 내가 사울을 죽일 수 있는 명분. いくらでもサウルを殺すことができる理由というのはあったんですね。 여호와를 기다려야 될지 자기의 손으로 해결해야 될지. 主を待ち望むべきか、あるいは自分の手で解決すべきか。 얼마나 머리에 전쟁이 많이 일어나고 있었을까요? どれほどそのダビデの頭の中でもこの戦争があったでしょうか。 근데 다윗이 사울과 다른 게 무엇이냐면 기다릴 줄 아는 사람이었다라는 거예요. でもダビデがサウロと何が違ったのかというと、ダビデは待つことができる人だったんです。 아멘. アメン。 시편 37편 7절 9절 그의 고백을 보시길 바래요. 詩 삶의 編 고백. の37編の7節から。 여호와의 앞에 잠잠하고 참고 기다리라. 자기의 길이 형통하며 악한 꾀를 이루는 자 때문에 불평하지 말지어다. 主の前に静まり、耐え忍んで主を待て。己の道の栄える者に対して、悪意を遂げようとする者に対して腹を立てるな。 9절 진실로 악을 행하는 자들은 끊어질 것이나 여호와를 기다리는 소망하는 자들은 땅을 차지하리로다. 悪を行う者は断ち切られる。しかし主を待ち望む者、彼らは地を受け継ごう。 아멘. 여호와를 기다리는 자들이 땅을 얻을 수 있고 모든 것을 얻을 수 있게 됩니다. 主を待ち望む者が地を受け継ぐことになり、そして全てを得るようになります。 내 원하는 시간과 때가 아니어도 끝까지 그 믿음의 자리를 지키시길 바랍니다. 私が求めている時間、そしてやり方ではなかったとしても、最後までこの信仰の立場、信仰のその場所を守ってください。 여러분의 미신자 가족들 속에서도 여러분의 믿음의 자리를 지키시길 바랍니다. 기다리시길 바랍니다. 皆さん 싸워야 の 돼요. 家族、未信者の家族の中でも、皆さんの信仰の座というのを守ってください。最後まで戦ってください。
아군이 오시면 그 가족이, 그 백성, 그 주민, 그 이웃들이 주님의 나라로 들어오게 됩니다. 아군이 오셔야 돼요. 味方である主が来られた時にその家族そしてその住民たちがその主の国に入ることができるんですね。だからまずは味方が来るのを待たなくてはなりません。 아멘. 히브리서 10장 36절에서부터 38절. ヘブルの10章の36 36から38です. 너에게 인내가 필요함은 너희가 하나님의 뜻을 행한 후에 약속을 받기 위함이라. あなた方が神の御心を行って約束のものを手に入れるために必要なのは忍耐です。 잠시 잠깐 후면 이가 오시리니 지체하지 아니하시리라. もうしばらくすれば来るべき方が来られる。遅くなることはない。 아군이 지금 오고 계시다라는 것입니다. 여러분 기다리셔야 돼요, 그 자리에. 皆さん今味方が来ている時だからその場所で待ち望まなくてはなりません。 네. 38절 오직 나의 의인은 믿음으로 말미암아 살리라. 또한 뒤로 물러가면 내 마음이 저를 기뻐하지 아니하리라 하셨느니라. 私の義人は信仰によって生きる。もし恐れ退くなら私の心は彼を喜ばない。 아멘. アメン。 하나님의 눈동자에는 같은 크리스찬이라 해도 두 부류가 보여요. 神様の瞳には同じクリスチャンだとしても2種類に分かれています。 모든 사람이 전쟁에 있는 것은 다 마찬가지예요. みんなが今戦場にいるっていうのは同じです。 그러나 믿음으로 사는 의인이 있고요. でも信仰で生きる義人がいれば 불신으로 뒷걸음질 치는 악인이 있어요. 不信仰で退いてしまう悪人がいます。 그 눈동자에 여러분들이 지금 갈라지고 있다는 것을 여러분 꼭 기억하시길 바랍니다. その神様の瞳の中で皆さんが今分かれてしまうということを心に留めてください。 하나님의 의인은 끝까지 믿음으로 그 자리를 지키는 사람이 이기는 사람이 돼요. この神様の義人というのは最後まで信仰を持ってその場所を死守する人が信仰の人だと言えます。 아멘. 여러분 철로 역전이라는 이 천성을 향해 달려가는 존 버니언의 책 여러분 혹시 아십니까? 皆さんジョン・バニアンの本の天路歴帝という本知ってますか？この天に向かって走っていく話であります。 천성을 향해 달려가는 주인공의 이야기들입니다. この天に向かって天国に向かって走っていく主人公の話であります。 근데 이 책에서 저한테는 가장 뭐라고 할까요? 가슴 아프고 가장 이 못다이나이 한 그 장면이 있어요. でもこのお話の中で私にとっては最も心が痛いそしてもったいないなと思う場面があるんです。 이 주인공이 여러 가지 환란과 역경을 통해서 쭉 올라가요. 천성까지 가요. でこの主人公はもういろんな逆境そして苦しみを通って本当にほぼこの天国にまで今近づいてきた状態でした。 이제 조금만 더 가면 천성에 도착을 합니다. であと少し進めば天国に到着するんです。 근데 그 길에 역중에서 내려오는 한 노인이 등장해요. でもその道でそこからですねこちら側にこう逆走というか戻ってきている一人の老人と出会います。 그 노인이 잘 가고 있는 주인공에게 그를 바라보면서 혀를 차면서 한마디 내놓습니다. その老人が今うまくいっている主人公を見つめてですね真下打ちしながら一言言いました。 나도 이 길을 몇십 년 동안 가봤는데 천성이라는 곳이 없으니 시간 낭비하지 말고 돌아가라. 私もこの道を何十年と探して歩んできたけれども天国という場所はないから時間の無駄だからあなたも戻りなさい。 어리석은 짓이었다라는 거예요. もうこれは私がやってきたことは無駄なことだった愚かだった。 그리고 거의 다 왔는데 다시 천성에서 거꾸로 세상으로 돌아갑니다. でほとんどその天国まで来ていたのに目の前まで来ていたのにもうそのを見ることができずにまた世の中に逆戻りしていったんです。 그 노인의 이름은 회의심이라는 사람이에요. その老人の名前は懐疑心というものだったんです。 저는 이 장면이 저에게는 가장 가슴 아픈 부분이에요. 私はこの場面が一番心が痛かったんですね。 정말 가까운 곳까지 갔는데 포기해버린 거예요. 기다리지 못한 거예요. 本当に近いところまで行ったのに諦めてしまった。待つことができなかった。 여러분 현실적인 이야기를 하나 하고 마치도록 할게요. 皆さん現実的な話を一つして終えたいと思います。 아 이거 성경 이야기잖아 영적인 이야기잖아라고 생각하시는 분들도 있기 때문에 こういう天国とかいう話をするとこれは聖書の話だからとか霊的な話だからと思う方がいるかもしれないので
많은 역사학자들이 성경의 예언처럼 이스라엘은 절대 재건되지 못할 것이다. 회의심을 갖고 있었습니다. 多くの歴史学者たちがこの聖書に書いてあるイスラエルの再建というものをですね、これは絶対にイスラエルは再建されないという懐疑心を持っていました。 1948년 5월 14일 이스라엘이 재건된 후에 아무도 그런 회의심을 갖는 사람은 없습니다. 1984年にですね、このイスラエルが再建されてからは誰もその懐疑心を抱くことはなかったんです。 많은 사람들이 성경의 예언처럼 이스라엘의 성전은 절대로 건축되지 못할 것이다 라고 회의심을 갖고 있어요. そして多くの人が聖書の預言の通りにイスラエルの第三神殿は決して建てられることはないという懐疑心を抱いています。 팔레스타인이 있고 아랍인이 있는데 어떻게 이스라엘 사람을 그렇게 냅둘 거예요? 절대 그럴 수 없다라는 것입니다. パレスチナがいてアラブがいてイスラエルがそういうふうにさせるのをそのまま放っとくわけがない。これはありえないことだと言います。 제가 지난 토요일 날 본 뉴스입니다만은 で私が先週の土曜日に見たニュースですけれども、 뉴스를 보시면 아브라함의 협정이라는 게 있고요. ニュースを見るとアブラハム協定というものがあって、 그리고 가자지구 평화 계획이 지속적으로 진행되고 있습니다. 지금도. そして今もガザ地区の平和を結ぶためにですね、どんどんそれが進んでいっています。 이것이 뭘 의미하냐면요. これが何を意味しているかというと、 아브라함의 협정 뭐냐? アブラハム協定とは何なのか。 이슈마엘이나 이삭의 자녀나 우리 다 아브라함의 자손 아니냐? 우리 같이 하나 되자. 평화롭게 하자. イシュマエルもそしてイサクも私たちみんなアブラハムの子孫ではないか。私たちみんな一つになろう。 더 이상 아랍인 뭐 유대인 하지 말고 그냥 서로를 인정하자. アラブ人とかユダヤ人とかそういうのをやめてお互いを認め合いましょう。 서로 받아들이자라는 것입니다. 협정을. この協定というのはお互いを受け入れましょうというそういう協定なんです。 그래서 사우디아라비아 딱 한 나라 남았어요 지금. で今サウジアラビア一つだけ残っているんです。 이스라엘이 이제 주변 국가에게 나라로 인정받게 되면 아랍인들에게 인정받게 되면 イスラエルが周辺の国家たちにそしてアラブからもですね国として認められるならば 모든 일들이 평화롭게 이루어지게 될 것입니다. 싸움이 아니라 평화롭게 이루어지게 될 거예요. すべてのことが戦争ではなく平和の中で成し遂げられていきます。 성전의 재건축도 그 중에 하나가 될 것입니다. その神殿の建築もそのうちの一つになります。 만약 그렇게 되면 제3성전의 건축에 대한 회의심을 갖는 사람들은 없어지게 되겠죠. もしそのような平和な形で進んでいくと第三神殿の建築に関して懐疑心を抱く人というのはだんだんいなくなっていくんですね。 여러분은 그 두 자리에서 어떤 자리에 서실 것입니까? 皆さんはこの2つの場所でですねどこに立ってこの出来事を見つめたいですか？ 아직 일어나지 않았지만 믿는 자리에 서셔서 그 약속의 날을 보실 것입니까? まだ起きてはいないけれども信仰の人のその信仰を持った立場としてこれから起こることを見ますか？ 아니면 회의심 속에 없어진 자들처럼 사라지게 될 것입니까? それとも懐疑心を持って退いてしまった人のように退いてしまいますか？ 끝까지 믿음으로 나를 지켜야 됩니다. 最後まで信仰で自分自身を守らなくてはなりません。 절대 회의심 속에 사라지는 자가 되지 않기를 바랍니다. 決して懐疑心の中で退いてしまうものにならないようにしたいと思います。 이게 바로 히브리서의 뒷걸음질 치는 자들이에요. 사라지는 자들이에요. 先ほどヘブル書に書いてあったその恐れ退くというこの退いてしまう人がこういう人たちだったんです。 아멘. 마지막 시편 읽고 마치도록 하겠습니다. 最後に詩編を読んで終わりたいと思います。 시편 27편 13절 14절 詩編の27章の13、14。 우리 본문 말씀이었죠. 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다. ああ私に生ける者の地で主の慈しみを見ることが信じられなかったなら。 자, 이게 설명이 좀 필요해요. 일본어 성경. ちょっと日本語の聖書なので、13節お願いします。 일본 사람들이 봐도 무슨 말인지 얘기가 못 하겠더라고요. ちょっとこれ日本の方が見ても何の話をしているのかわからないかもしれないのでちょっと説明しますね。この英語の聖書とか他の訳を見てみると私は主の慈しみを見ることが確かにできたという表現でされているんです。 네, 신지다 또 의미です. 確かに信じたと書いてあります。 자, 14절. 너는 여호와를 기다릴지어다. 강하고 담대함의 여호와를 기다릴지어다. 待ち望め主を大しくあれ心を強くせよ待ち望め主を。 13절에 산자들의 땅이 무엇을 의미할까요? この13節の
生きるものの地とは何を意味するでしょうか。 영원한 생명을 얻게 되는 믿음의 사람들만이 가는 곳입니다. この永遠の命を得る信仰の人だけが行ける場所であります。 끝까지 믿음의 사투를 해서 이기는 자들만이 산자들의 땅으로 들어가게 될 것입니다. 最後までこの戦い、死闘を繰り広げて勝利した人だけが入ることができる地であります。 아멘. アメン。 믿음으로 강하고 담대하게 그 자리를 지키셔서 주님의 약속이 오실 때까지 기다리시는 この信仰を持ってですね、心を強くして大しくあって、そして主が来られるまで信仰で待ち望む。 내가 나를 판단하는 것이 아니라 自分が自分を判断するのではなく、 하나님이 보시는 눈동자 속에서 내가 어떻게 반응하는가로 나를 판단해서 神様の瞳の中で、映る瞳の中で自分が本当の自分をどのように判断するかによって、 늘 믿음의 길을 선택하시는 저와 여러분이 되시기를 예수 그리스도로 축복합니다. いつもこの信仰の道を選択する皆さんと私になるように、イエス様の皆で 축복하시마스. 祝福します。 아멘. ア 자 같이 お 기도하시겠습니다. 祈りします。